แล่นไว้ แล้วอุ้มน้ำเย็นลงมาเลย ไว้ สาวสิถ่ากินไว้ คันอยากได้เงินไว้ สาวสิให้ 10 บาท ไว้ซื้อกินโรงเรียนเด้อ แล่น พ่อมึงเอาให้เด้อ สบายดีพี่น้อง สิซ้อมเด้อ สิแล่นไว้ส่ำใด บักขามสุกเด้อหำเด้อ ยินบ่ มีคนอยากเมือเลยพี่น้อง ไปไว้ติ คันซ่าบ่ได้ อยากกินนมบ่จักเด้ บ่ได้นมคนมา ฮะ สิตด บ่ว่าแต่สิตดละอีเอ้ย เฮาสิขี้พู้นแหละ คันมันเป็นจังซี่นะ มันสิใช่บ่ได้ มันสิใช่แล้วมันบ่ไป บักหม่ำนะ นั่นเด้นะ เฮาใส่มันคือง่าย ถ้ามันลุกก้องแกล้งแล่นแล้ว เอาเมือนำบ่ เอาเมือนำ เจ้าใส่แล้วบ่ได้บ่ บ่ มันว่าได้หือ เสียงว่าอัน พ่อแล้วว่า มื้อนี้นะไปแล้วมันแอบเนาะ แอบอยากเล่นอันนั้นเด้ อยากเล่นโทรศัพท์เอื้อย อัน แอบไว้ได้ปะเนี่ย แล้วมาเล่าสู่พ่อฟัง ถงท้ายน้ำนั้น แล้วว่าเจียเอา แล้วว่า มันบ่มีแนวคิด แล้วก็ถงท้ายน้ำไปนั้น ว่าจะเจียเอาคือแมวนั่นแหละ เหมือนควบเล่าแหละ เบิ่งดูพี่น้อง ความแพงลูกผัวน่ะแพง แพงจนผัวเว้าใส่ เบิ่งดูหา ผัวก็จนเว้า คันบ่มีแนวคิด ลาวว่าคันบ่มีความคิดแม่นบ่ ให้เจียเอาหรอบ่ อันนี้นะ ถงท้ายน้ำเนาะ ผัวก็จนปาลีใส่ จักสิทำได้แล้วความแพงลูกผัว มันแปบจังเลย ทีนั้นมันก็บ่มาซะวะ อยากเล่นโทรศัพท์เอื้อย เอื้อยพอบ่ อยากเล่นไปตามป่าแล้วเอื้อยว่าบ่เล่นกะยา แล้วเป็นจั่งใดบัดนี้คัด คัดบาดนะ คัดบ่อยากย่างบาด อยากให้อุ้ม อยากให้อุ้ม สุดท้ายจะได้อุ้ม บ่แล้ว กะจูงเพื่อไปนำนี่แหละ คัดอยู่หั่นแหล้ว มาเล่าให้ผัวฟังบัดนี้ มาเล่าแล้วว่า บักหม่ำมันโพดหรือไงวะ โอ้ย ว่าซั่น ถงท้ายน้ำน่ะนะ เจียเอาว่าซั่น คือแมวนี่ว่าซั่น คันบ่มีความคิด ปาเชื่อว่าเมือบ่ค่ำ มันจุดสิค่ำเลย เออ จังได๋ก็เมือแล้วนะ เอาคนนะสุย อย่างมัน มันลงมา มันก็อยากแล่น มันอยากเมือแล้ว ตกก็บ่เป็นหยัง ผัวก็จนเอาปาลีใส่บ่ จักส่ำได้แล้ว ยายแปรเอ้ย จะทอดจะมาหัวขวน บ่บักหม่ำ มันคือโพดคือเหลือแท้ว่าจ้ะ แต่มันพอเอาลงมาได้ มันไขประตูแล้วบ่ มันเอาแล้ว เอิ้นหาพ่อมันอยู่ เบิ่งดูลองเช็ดห้องแม่ซุยนะลูก เออ อย่ามัน มันถือมา เบิ่งเด้อ มันถิ่มใส่ไพ่ได้ ขอบใจเด้อ แม่จะเบื่อต้ม เดี๋ยวถามมาแล้วมันสิเหมาะอยู่บ่ มาชวน หลาอยากเมือบ่ลูก ป้าจังได๋แม่พาเมือปะ เนี่ยคือสิบ่ได้กินตำบักหุ่งแล้วเนาะ เออ บ่กินก็บ่กินได้ หลามันอยากมาแล้ว บักอีดอกมันอยาก เฮาก็บ่ได้อยากปานใดนะแม่เฒ่า เอามาตำติหำ บ่ บ่ อยู่เฮือนก็มีอยู่ ซื้อเมือให้เขา ตำโลดไปตำกิโลเจ้านะ บ่มีหยังกินก็ไข่ก็ตำบักม่วงตัว มันก็ไข่ก็บักม่วงตัว ไปแล้ว อย่างม่านซ่อมอยู่ ผู้ไล่งัวน่ะก็ยังบ่ได้เห็นงัวสอดมาเด้เ อันมันไปใส่เลยเขาบอก มันสิไปบ่อนธาตุพุ้นแหละ บ่เป็นหยังติ มันสิเป็นหยัง เขาย่านมัน มึงสิย่านนี่หยัง มันสิมีหยังอยู่เนี่ยฮะ ไปอ่ะ เราไปเกิดเราแม่งเหลือแต่ธาตุนะอยู่ฮะ นผู้ใหญ่มันเห็นผู้ใหญ่มันสิหายหัว ผู้ใหญ่มันเห็นแล้ว เจ๊ โอเค เว้ย เอาไว้ ตำได้ค่ะหนาเนาะ เบิ่งนะ มะฮุ่งไปหน่อย มะฮุ่งเขาอันเฮือนเสี่ยว นั่งนำน้องอยู่หั้นแล้ว มันสิย้านหยัง บ่ได้มีหยัง มันสิตาสวดนำหลังซะเนาะ มันสิพาน้องล้ม อย่าเฮ็ด แอวน้องสิหัก แม่นบักอีย้านคือบ้านคือเมือง โอ้ย บักปอมก็คือเหิงแต่บ่ อยากกินน้ำเย็นๆ นี่ โอ้ย สิเมือปะบักหม่ำเลยนี่ กูก็สิขึ้นไปไล่เอางัวได้เด่น ปะเฒ่าหั้นนี่ละไล่ ไส ลูกพี่ก็ไปเหี่ยวใส่บอลได้น่ะกะอีก เหี่ยวจังได๋ เหี่ยวใส่พื้นดินซีเมนต์ ไปลูกไป เมือปะค่ำปะ อ้าว ผัวมึงคือหายอีก เอาไป โดดเมือพี่น้อง ว่าสิกินนั่น ให้น้องอีกินตำบักหุ่งนำมันเจ๊แปร บ่ได้กินซ้ำพี่น้อง ตาอยากเมือละ ยายคำกะโทรนำ เอามาเด้อค่ะ ว่าสิถ่ากินอันตำบักหุ่งนะ เลยบ่ได้กิน ไหอยากมา มานั่งถ่ายรถของหมอกของหมอก นั่งถ่ายรถของหมอกไปเหี่ยวใส่ตีนถาดพ่อใหญ่เสิร์กอีก ให้อันยายแปรไปเอิ้นใส่ เฮาก็ย้านกันเนาะ มันนี่ไปเหี่ยว เออ ไปปีนกันถาดแล้ว พอดีไปเหี่ยวใส่ตีนถาดนะ ก็เลยให้ยายแปร อ๋อ เอาลงไปหลุมพุ้น เออ อยู่หน้า ไปแล่นของเขาอยู่หลุม เขาบ่ได้อยู่เทิง โอ้ ให้ยายแปรไปเอิ้นใส่ลูกหลาน บ่ตื่นให้ท่วง ยายแปรก็ย่างไปเอิ้น โอ้ย เอาหายแล้วเถิงนะ หวยเนาะ เป็นผีแล้วบ่จักเนาะ หายบ่หายกันเนาะ หน้าตาบ่เห็นเลย แม่นเลย อ้าว บอกยายแปรโลด เฮาก็เลยไปแม่ยายแปรย่างไปเอิ้นใส่วะ มันเนี่ย เออ ลูกหลาน เด็กน้อย ยายแปรก็ย่างไปเอิ้นใส่ เฮาก็เว้านำอยู่ดอก บ่ให้ตื่นให้ท่วงเด้อว่า ลูกหลานมาเล่น ปากกล้องฮ้องดังว่ะ บ่ให้ตื่นให้ท่วงเด้อพ่อเฒ่าเอ้ย ยายแปรละย่างไปบอก เสียงเพิ่นเองว่ะนะ โอ้ยเนาะ เป็นสาดสลองสะเลิมสิเมือแล้วบ่ เสียงฮ้องเพลงหวานๆ ตายแล้ว บักนะ หานเลยนะ เออ มีแต่บักหานแหละ ย้านได้เนาะแม่ หน้าตาบ่เห็น ใจดีก็แม่นอยู่ดอก เห็นบ่ เฮาไปซี้เห็ดปวกก็ยังมือจนอยากหักอะนะ อันคือกันแล้วเฮาก็หลาบ เฮาก็ดิ เฮาก็บอกยายแปรโลด ยายแปรก็ปะหมากหุ่งได้แล้วก็ย่างไปโลด ย่างเข้าถาดผัวพุ้นแหละ ไปเอิ้นบอกเพิ่นก็ดิ จักเพิ่นเว้าได้แหน่แล้วบ่จัก ไปยืนเชิงลึงอยู่ ยังบ่จักที่เพิ่นเนาะ เห็นขาวๆ ก็อยากไปเบิ่งแหละ หานบ่ หานแก้มจุกจิก จะพ่อมาจากหานมาซื้อหัวผักบัวผักเตี้ยม ผู้นั้นบ่อันซื้อน้ำให้เจ้ากินน่ะ หรือหัวหน้า กับหัวหน้า เออ โอ้ เจ้าอ้ายผู้ถามว่าเจ้าเฮ็ดยูทูบบ่น่ะบ่ ถามเฮามื้อน่ะ มื้อวานนี่ เออ ย่างกายไป ส่ำนี้แหละพี่น้องเอ้ย ย้านเสียงเพลงเข้าโทรศัพท์ก็ปานนี้พุ้น ฮ้องอกอวกอยู่ อุ้ย ถ่ายคลิปก็บ่อยากจบแล้วนี่ จักได้จักนาทีเลย เบิ่งก่อน